أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކުރީ ރޭގަ ވާހަކަ ދައްކަމުން ގެންދިޔައީ ސަޢީދު ބުން ޖުބައިރު ރަޙިމަހުﷲ އާ ބެހޭ ގޮތުން، އެކަލޭގެފާނު ޝަހީދު ކޮށްލެވުމާ ހަމަޔަށް. ރިވާވެގެން އައިސްފަވޭ، އެކަލޭގެފާނު ޝަހީދު ކޮށްލެވުނު އިރުގަ ދުޢާފުޅެއް ކުރެއްވި ކަމަށް، ތިމަން ކަލޭގެފާނަށްފަހު އިތުރު މީހެއްގެ މައްޗަށް ޙައްޖާޖު ބުން ޔޫސުފަށް ގަދަކަން ނުދެއްވަވަން. މާނައަކީ އޭނަގެ އަތްދަށުގައިވެ ޤަތުލުވުމަށް އެއްވެސް މީހަކަށް މެދުގަ އޭނަ ބާރު ދެއްކުމަށް ފުރުޞަތު ނުދެއްވަވާނދޭ. ސަޢީދު ބުން ޖުބައިރު ރަޙިމަހުﷲ އަކީ ދުޢާ އިޖާބަ ކުރުމުގަ މަޝްހޫރު ބޭކަލެއް. ރިވާގެން އައިސްފަވޭ، އެކަލޭގެފާނު ފަތިސް ނަމާދަށް ތެދުވެވަޑައިގަންނަވުމުގަ ނުވަތަ ދަންވަރު ތެދުވެވަޑައިގަންނަވުމަށްޓަކާ ގެންގުޅުއްވަމުން ގެންދެވި ހާލެއް. އެއްރެއެއްގަ އެ ހާ ނުގޮވުމުގެ ސަބަބުން އެކަލޭގެފާނަށް ހޭފުޅު ލެއްވުނީ ތަންކޮޅެއް ފަހުން. އެހެންވެ އެކަލޭގެފާނު ހެނދުނު އެ ހާލާ މުޚާޠަބުކޮށް ވިދާޅުވީ، ތިބާޔަށް ކީއްހޭ ވީ؟ ﷲ ތިބާގެ އަޑު ގެންދެވީ ހެއްޔޭ؟ އެއަށްފަހު ދުވަހަކުވެސް އެ ހާ ނުގޮވާ ކަމަށް. އެހެންވެ އެކަލޭގެފާނު މަންމާފުޅު ދެންނެވި، ދަރިފުޅާއޭ، މީގެ ފަހުން އެއްވެސް އެއްޗެއްގެ މައްޗަށް އަދި އެއްވެސް މީހެއްގެ މައްޗަށް ދުޢާ ނުކުރައްވާށޭ. ކޮންމެއަކަސް، ސަޢީދު ބުން ޖުބައިރު ރަޙިމަހުﷲ އަވަހާރަވެވަޑައިގެން ނުވަތަ ޝަހީދުވެވަޑައިގެން ޤަތުލު ކުރެވި މާ ގިނަ ދުވަހެއް ނުވެ، ޙައްޖާޖު ބުން ޔޫސުފް ބަލިމަޑުކަމެއްގަ އުޅެ އޭނަ މަރުވެގެން ދިޔައީ. އަދި އެ ބަލިމަޑުކަމުގެ ތެރޭގަ ނިދިފަ އޮވެފަ ނުވަތަ ހޭ ކެނޑިފަ އޮވެފަ ހޭ އެރުމާއެކު އޭނަ ގޮވަމުން ދިޔަ ކަމަށް ތިމަންނަޔާ ސަޢީދު ބުން ޖުބައިރާ ކީކީ ހެއްޔޭ؟ ނުވަތަ ސަޢީދު ބުން ޖުބައިރުގެ ދުޢާއެއް ތިމަންނަޔަށް ޖެހިފަ މިވަނީ. ކޮންމެއަކަސް ޙައްޖާޖުގެ ނުބައިކަމުގެ ވާހަކަ އެއީ އިސްލާމީ ތާރީޚުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ވަރަށް ހިތްދަތި ވާހަކައެއް. ލޮބުވެތި އަޚުންނޭ، ކުރީ ރޭތަކުގަސް އަޅުގަނޑު އިޝާރާތްކޮށްފަވާނެ ފަދައިން އަޅުގަނޑުމެން މިފަދަ ވާހަކަތައް ނުވަތަ މި ބޭބޭކަލުންގެ ސީރަތު ދިރާސާކޮށް އުނގެނުމުގެ ބޭނުމަކީ އެއްވެސް ޙާލެއްގަ ވަގުތުތައް ދުއްވާލުން ނުވަތަ އަޖައިބު ކުރުވަނިވި ވާހަކަތަކެއް އަޑުއަހާލުމެއްކަމުގަ ވެގެން ނުވާނެ. އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވާން ވާނީ އެބޭކަލުން ފަދަ ބައެއްކަމުގަ ނުވެވުނަސް، އެބޭކަލުން އެއީ ނަމޫނާއެއްކަމަށް ބަލާގެން، އެބޭކަލުން ކުރެއްވި ކަންކަމުން އަޅުގަނޑުމެންގެ ޙަޔާތަށް ބަދަލުތަކެއް ގެނައުމަށް މަސައްކަތް ކުރުން. މިރޭ އަޅުގަނޑު ހަމަ މައުޟޫގެ ތެރެއިން ވާހަކަ ދައްކާލާނީ ތާބިޢީ ބޭކަލަކާ ބެހޭގޮތުން އަނެއްކާވެސް. އެހެންނަމަވެސް މިފަހަރު މީ އަޖައިބު އަންތަރީސް ވާ ފަދަ ބޭކަލެއް. ކުރިންވެސް އަޅުގަނޑު އެ ބޭބޭކަލުންނާ ބެހޭގޮތުން ވާހަކަ ދައްކާފައިވާ ބޭކަލުންނަކީ އެއީ ހަމަ އަޅުގަނޑުމެން އަޖައިބުވާ ފަދަ ބޭބޭކަލުން. އެ ބޭކަލުންގެ ވަރަޢަވެރިކަން، ޢިލްމުގަ އަޅުވެރިކަން، ﷲ އާ މެދުގަ އޮންނަ ބިރުވެތިކަމާ ޚުޝޫޢަތްތެރިކަމުގަ. އެހެންނަމަވެސް، މިހާރު އަޅުގަނޑު ވާހަކަ ދައްކަން މިއުޅޭ ތާބިޢީއަކީ އެއީ، އެބޭކަލެއްގެ ސަބަބުން މުސްލިމުންގެ ރައްޔިތުންނާ ވެރީންނަށް ދާންދެން، އަމިއްލަ ނަފްސަށް ލަދުވެތިވެ، އަމިއްލަ ނަފްސުގެ ނުކުޅެދުންތެރިކަން އިޙްސާސް ކުރަން ޖެހޭ ފަދަ ބޭކަލެއް. އެންމެ 40 އަހަރު ދުނިޔޭގަ އުޅުއްވިއިރުގަ މުސްލިމުން ކީއްކުރަންތޯ، މުޅި އިންސާނިއްޔަތު އެބޭކަލެއްގެ ކުރިމަތީގަ ލަދުގަންނަން ޖެހޭ ފަދަ ބޭކަލެއް ކަމުގަ ވެވަޑައިގެންނެވި. ވެރިކަން ކުރާ ފަރާތްތަކަށް އެބައިމީހުންގެ ނުކުޅެދުންތެރިކަމާ އަދި ވެރިކަން ލިބުމާ ގުޅިގެން ތަނަވަސްކަމާ މުދާވެރިކަމުގެ އަހުލުވެރިން ޢަމަލު ކުރަންވީ ކޮންފަދަ ޒާހިދު ގޮތަކަށްކަން އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އާދެ، މަޝްހޫރު ޚަލީފާ އަދި ޢިލްމުވެރިޔާ، އަޅުވެރިޔާ، މަޝްހޫރު ތާބިޢީ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އިބްން މަރްވާން ބުން ޙަކަމް ރަޙިމަހުﷲ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ވާހަކަޔަކީ ތިޔަބޭފުޅުންނަށް އާ ވާހަކަޔަކަށް ނުވާނެ، އެކި އެކި މައުޤިފްތަކުގަ، އެކި އެކި މަޤާމްތަކުގަ އެކަލޭގެފާނުގެ ވާހަކަ ދެކެވެމުން ދޭ. އެކަލޭގެފާނުގެ ވާހަކަޔަށް ނުވަތަ ސީރަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާ އިރުގަ، މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ބަލާލެވިދާނެ ދެ ގޮތަކަށް ނުވަތަ ދެ ބަޔަކަށް. އެއްބަޔަކީ އެކަލޭގެފާނަށް ޚިލާފަތު ލިބިވަޑައިގެންނެވުން ކުރީގަ، ޚަލީފާވެރި ބޭކަލަކަށް ވެވަޑައިގެންނެވުން ކުރީގަ، އެކަލޭގެފާނުގެ ދިރިއުޅުއްވުން ހުރި ގޮތާ ބެހޭ ގޮތުން، އަދި އެކަލޭގެފާނު މުސްލިމުންގެ ޚަލީފާޔަކަށް ވެވަޑައިގެންނެވުމަށް ފަހުގަ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅު ހުރި ގޮތާ ބެހޭ ގޮތުން. އެހެންނަމަވެސް އެއީ ވަރަށް ކުރުކުރު މުއްދަތެއް. އެ މުއްދަތުގެ ތެރޭގަ އެތައް ޙާދިސާތަކެއް އަޅުގަނޑުމެން ކޮސްކޮށްލާފަނިވި ހިނގާފަވޭ. ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ ސާފު މަތިވެރި ދަރިފަސްކޮޅަކުން ވަޑައިގެންނެވި ބޭކަލެއް. މާނަޔަކީ ހެޔޮ އެއްޗަކުން ޖަހާފާވާ، ނުވަތަ ހެޔޮ ތަކެތި އެޅިފާވާ ކަންވާރަކުން ޖަހާފާވާ ހެޔޮ ތިއްކެކޭ އެކަލޭގެފާނު ރަޙިމަހުﷲ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ ޢަބްދުލް ޢަޒީޒް ބުން މަރްވާން ބުން ޙަކަމް. މަރްވާން ބުން ޙަކަމް އެއީ އުމަވީ ދަރިކޮޅުން ޚިލާފަތާ ޙަވާލުވެވަޑައިގެންނެވި ބޭކަލެއް. މަރްވާން ބުން ޙަކަމަށް ފަހުގަ އުމަވީ ދަރިކޮޅުގެ ޚިލާފަތު ދިޔައީ ޢަބްދުލް މަލިކް ބުން މަރްވާނަށް. އަޅުގަނޑުމެން މި ދަރުސްތަކުގަ ތިޔަބޭފުޅުން އަޑުއައްސަވާފަވާނެ ޢަބްދުލް މަލިކުގެ ވާހަކަ. އެއަށްފަހުގަ ޢަބްދުލް ޢަޒީޒަކީ މަރްވާނުގެ ދަރިކަލެއް، އެހެންނަމަވެސް ޚިލާފަތު ލިބިވަޑައެއް ނުގަންނަވާ. ޢުމަރުގެފާނުގެ ނުވަތަ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ބައްޕާފުޅު ޢަބްދުލް ޢަޒީޒަކީ އެއީ ވަރަޢަވެރި، ތަޤްވާވެރި، އަޅުވެރި ބޭކަލެއް. އެކަލޭގެފާނު ހުންނެވީ ޢަބްދުލް މަލިކުގެ ޚިލާފަތުގަ މިޞްރުގެ ވާލީއަކަށް ނުވަތަ މިޞްރުގެ ގަވަރުނަރަކަށް، މިޞްރުގެ އަމީރަކަށް. އެހެންވީމާ، މިޞްރުގެ އެންމެހާ ކަންކަމާ ޙަވާލުވެ ހުންނެވީ ޢަބްދުލް ޢަޒީޒް. އެކަލޭގެފާނު މިޞްރުގަ ހުންނެވި އިރުގަ ޢުމަރުގެފާނު ލިބިވަޑައިގެންނެވި. ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒްގެ މައިކަނބަލުންނަކީ ލައިލާ ބިންތު ޢާޞިމް ބިން ޢުމަރު އިބްނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. އަޅުގަނޑުމެންގެ ބޮޑު ޢުމަރު، އަޅުގަނޑުމެންގެ ޢުމަރުލް ފާރޫޤް، އަލް ޚަލީފަތު ރާޝިދް، އެއީ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ގެ މުނިކާފާފުޅު. މާނައަކީ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ މަންމާފުޅު ލައިލާގެ ކާފާފުޅަކީ ޢުމަރު ބުން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ މައިކަނބަލުން ލައިލާ މީ ކޮން ބޭކަނބަލެއްތޯ؟ ރިވާވެގެން އައިސްފަވޭ، ތިޔަބޭފުޅުން ވަރަށް ގިނައިން އަޑުއައްސަވާނެ ޢުމަރު ރަޟިޔަﷲ ޢަންހު. ޢާއްމުކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ތިޔަބޭފުޅުން އަޑުއައްސަވާނެ ތަފާތު މައުޤިފްގަ އެކަލޭގެފާނުގެ ކެރިވަޑައިގަތުން. އެހެންޏާ ފަހެ، އެކަލޭގެފާނުގެ އެ ކެރިވަޑައިގެންނެވުމާ އެއްގޮތަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއް ބާވާލައްވާފައި. އެކަލޭގެފާނުގެ ރައުޔު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ހުށައެޅުއްވުމަށްފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢުމަރުގެފާނުގެ ރައުޔާ އެއްގޮތަށް ކީރިތި ޤުރުއާނުގަ ޙުކުމް ބާވާލައްވާފަވޭ ވަރަށް ގިނަ ތަންތަނުގަ. އެހެންނަމަވެސް، އެކަލޭގެފާނަށް އިސްލާމީ ޚިލާފަތު ލިބިވަޑައިގެންނެވުމާއެކު، އެ ހިތްވަރު ހުރި ވަރުގަދަ އިންސާނާ މުޅިން ޠަބީޢަތު ބަދަލުވެ، އިސްތަށިފުޅުގަ އެޅުނު ޒިންމާގެ ބޮޑުކަން އިޙްސާސް ކުރެވި، އެކަލޭގެފާނަކީ ރޭގަނޑުގަ އަވަހާރަފުޅު ނުލެއްޕެވޭ ބޭކަލަކަށް ބަދަލުވެގެން ދިޔަ. މުސްލިމުންގެ ޙާލު ނުބައްލަވާ، މުސްލިމުންގެ ދިރިއުޅުމުގެ ކަންތައް ނުބައްލަވާ، ހަމަ ރޭގަނޑުގެ ވަގުތުގަ އެކަލޭގެފާނު މަދީނާގެ ގެތަކުގެ ކައިރިއަށް ހިންގަވާ އުޅުއްވި. އޭގެ ތެރެއިން ތިބޭފުޅުން މަޝްހޫރު ގޮތެއްގަ އަޑުއައްސަވާނެ، މަޔަކު އޭނާގެ އަންހެން ދަރިފުޅަށް ކިރު އެތީގެ ތެރެއަށް ފެންއަޅާ ގިނަކޮށްލުމަށް ނަސޭހަތް ދެމުން ދިޔަ އަޑު ޢުމަރުގެފާނު އެއްސެވި. ގޭގެ ފާރުގެ އަނެއް ފަރާތު. އެހިނދުގަ އެ ދަރިފުޅު ނުވަތަ އަންހެން ކުއްޖާ އެ ތުއްތު ތުއްތު ޖާރިޔާ އަދި ކުޑަކުޑަ ކުއްޖެއް. މަންމައަށް ދަންނަވަނީ، މަންމާ، އަމީރުލް މުއުމިނީން ޢުމަރުގެފާނު ވަނީ އެކަން މަނާ ކުރައްވާފައެއް ނޫން ހެއްޔޭ؟ މަންމަ ދަންނަވަނީ، ދަރިފުޅާއޭ، އަމީރުލް މުއުމިނީންނަށް މިތާކު ނެތޭ. ހެނދުނު މީސްތަކުން އައުމުގެ ކުރީގަ ފެން އަޅާ ގިނަކޮށްލާށޭ. އެހިނދުގަ އެ ދަރިފުޅު މި ދަންނަވަނީ، މަންމާއޭ، އަމީރުލް މުއުމިނީން ނެތްކަމުގަ ވިޔަސް، އަމީރުލް މުއުމިނީންގެ ވެރި ރައްބު މިކަން ބައްލަވާ ވޮޑިގެން ވުމުގަ ވާނެތަ؟ މިކަން އެނގިވަޑައިގެން މިއަޑު އައްސަވާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރައްވާ އެއީ އެ އަންހެން ކުއްޖާ ފާހަގަ ކުރެއްވި. މާނައަކީ އެ ގެޔާ އެ އަންހެން ކުއްޖާ. އެއަށްފަހުގަ ރިވާވެގެން އައިސްފަވޭ އެކަލޭގެފާނުގެ އެންމެހާ ދަރިދަރިކަލުންނަށް ހުށައެޅުއްވި އެ އަންހެން ކުއްޖާޔާ ހިލާލު ދަރިފަސްކޮޅުގެ ކަނބަލެއް އެއީ ކައިވެނި ކުރުމަށް. އެހިނދުގަ ޢާޞިމް އިބްނު ޢުމަރު އިބްނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު، އާދެ، ޢާޞިމްގެފާނު އެދިވަޑައިގެންނެވީ ކައިވެނި ކުރައްވަން. އެހެންވީމަ، އެއްކަލަ ތަޤްވާވެރި، ﷲ އަށް ބިރުވެތިކަން ހުރި އަންހެން މާތްކަމަނާ މިވަނީ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒުގެ މާމަޔަށް. އެއީ މަންމަ ފަރާތު. ޢާޞިމާ މި ބުނެވޭ އަންހެން ތަޤްވާވެރި ކަމަނާޔާ ކައިވެނި ކުރައްވައިގެން ޢުމަރުގެފާނުގެ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒުގެ މާތްކަނބަލުން ލައިލާ އުފަންވެވަޑައިގެންނެވި. އެހެންވީމަ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ތަޤްވާވެރިކަމުގެ ދަރިފަސްކޮޅަކުން. ޚުދު ޢުމަރު އަލް ފާރޫޤް، އެ ވަރާވެރި ތަޤްވާވެރި އަޅުގަނޑުމެންގެ ލޮބުވެތި ޚަލީފާ، އެއީ މުނި ކާފާފުޅު ކަމުގަ ވެވަޑައިގެން ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން. އެހެންކަމުން ޢަބްދުލް ޢަޒީޒް ޢުމަރުގެފާނުގެ ބައްޕާފުޅު މިޞްރުގަ ހުންނަވައިގެން ދަރިކަލުންނަށް ތަޢުލީމު އުނގަންނަވާ ދެއްވަން ބޭނުންވެ ލެއްވި ހިނދުގަ، ޚުދު ޢުމަރުގެފާނު ތުއްޕުޅު އިރުގަ އެދިވަޑައިގަންނަވަނީ ބައްޕާފުޅާއޭ، ތިމަން ރަށްދޫކޮށް އެހެން ތަނަކަށް ގޮސް ތަޢުލީމު އުނގެނެން ޖެހޭ ކަމަށް ވާނަމަ، ތިމަން ފޮނުވަ ދެއްވާށޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ރަށްކޮޅަށް، މަދީނާއަށް. އެހެންވީމަ، ވަރަށް ތުއްޕުޅު ޢުމުރުގަ އެކަލޭގެފާނު ދަތުރު ކުރައްވާ ވަޑައިގެންނެވީ މަދީނާއަށް. އެހެންވީމަ، ތަރުބިޔަތުވެ ވަޑައިގަންނަވާފަ ވަނީ މަދީނާގެ ޢިލްމުވެރިންގެ ތެރޭގަ، އޭގެ ތެރޭގަ މަޝްހޫރު ބައެއް ޞަޙާބީ ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ އުސްތާޛުންގެ ތެރޭގަ. އެގޮތުން ޢަބްދުﷲ ބުން ޢުމަރު، އަދި ޢަބްދުﷲ ބުން ޢުމަރަކީ އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު، ޢުމަރުގެފާނުގެ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް ބޮޑުބޭބޭފުޅޭ މި ދެންނެވީ މަންމާފުޅުގެ ބައްޕާފުޅުގެ އެއްބަފާ ބޭކަލެއް. ޢަބްދުﷲ ބުން ޢުމަރަކީ ޢުމަރުގެފާނުގެ ދަރިކަލެއް. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އަރިހުން ޢިލްމު ޙާޞިލު ކުރެއްވި. އަދި އޭގެ އިތުރުން މަޝްހޫރު ޞަޙާބީ އަނަސް ބުން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ތަޢުލީމު ޙާޞިލު ކުރެއްވި. އަނަސް ބުން މާލިކް އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޚާދިމެއް ގޮތުގަ މަދީނާގެ ދައުރުގަ އެއްކޮށް 10 އަހަރު ދުވަސް ވަންދެން އުޅުއްވި ބޭކަލެއް. އެހެންވެ އެކަލޭގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުޢާކޮށް ދެއްވަވާފައިވޭ، އެކަލޭގެފާނުގެ ޢުމުރުގަ ބަރަކާތް ލެއްވުމަށާ، އެކަލޭގެފާނުގެ މުދަލުގަ އަދި ދަރިންގަ ބަރަކާތް ލައްވަން. އެހެންވީމަ، އަނަސްގެފާނު ވަޑައިގެންނެވީ ވަރަށް ދިގު ޢުމުރަކަށް ދުނިޔޭގަ ހުންނެވި ބޭކަލެއް ގޮތުގަ. އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 100އަށްވުރެ މައްޗަށް ދުނިޔޭގަ ހުންނެވި. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ މުދާ ނުހަނު ގިނަވެގެންވޭ. ރިވާވެގެން އައިސްފައިވޭ، ޢާއްމު ގޮތެއްގަ ކަދުރު ދަނޑެއްގަ އަހަރެއްގެ ތެރޭގަ ކަދުރު އަންނާނީ އެންމެ ފަހަރަކު. ކަދުރު އަންނާނީ އެންމެ ފަހަރަކު. އެކަމަކު އަނަސްގެފާނުގެ ދަނޑުގަ އަހަރަކު ދެފަހަރަށް ކަދުރު ދޮންވެ ފައްކާވާ ކަމަށް އައިސްފަވޭ. އޭގެ އިތުރުން އެކަލޭގެފާނުގެ އުފަން ދަރިންގެ އަދަދުވެސް ވަރަށް ބޮޑު އަދަދަކަށް އިތުރުވެގެންވޭ. ކޮންމެއަކަސް އެހެންވީމަ، ކަންތައް ދިމާވާ ގޮތަކީ، ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ފަހުން މަދީނާގެ އަމީރުކަމަށް ލެއްވުނު. ލެއްވިގެން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އަނަސް ރަޟިޔަﷲ ޢަންހު މައުމޫމްވެ ނަމާދު ކުރައްވަން ޖެހިވަޑައިގެންނެވި. އަނަސްގެފާނު ވަރަށް ގިނައިން ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒަށް ތަޢުރީފް ކުރައްވާ. އެގޮތުން އަނަސްގެފާނު ވިދާޅުވެފައިވޭ، ﷲ ގަންދީ ވިދާޅުވަމޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ފަހުގަ އެކަލޭގެފާނުގެ ނަމާދު ކުރެއްވުމާ އެހާ ވައްތަރުކަން ބޮޑު ދެވަނަ މީހެއްގެ ފަހަތުގަ ތިމަން ނަމާދު ނުކުރައްވަމޭ މި ޒުވާނާގެ ފަހަތްޕުޅުގަ ނޫނިއްޔާ. އެއީ ޢުމަރު ބުން ޢަބްދުލްޢަޒީޒްގެ ވާހަކަ. ތަޤްވާވެރިކަމާ، ވަރަޢަވެރިކަމާ، ނަމާދުގެ ޚުޝޫޢާ، ނަމާދުގެ ސިފަތަކާ، މިކަންކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ނަމާދުފުޅާ ވައްތަރުކަން ބޮޑުކަމުން. އަނަސް ރަޟިޔަﷲ ޢަންހު މަތިވެރި ޞަޙާބީ ޢުމަރު ބުން ޢަބްދުލްޢަޒީޒް ރަޙިމަހުﷲ ތަޢުރީފް ކުރައްވާ ވިދާޅުވަނީ. އޭގެ އިތުރުން ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޮޑެތި ތާބިޢީ ބޭކަލުން ވެސް ތަޢުލީމް ދެއްވަވާފައިވޭ. ޚާއްޞަ ގޮތެއްގަ ޞާލިޙް ބުން ކައިސާން ރަޙިމަހުﷲ ތާބިޢީ ބޭކަލުން ކުރެ ބޮޑު ތާބިޢީ ބޭކަލެއް އަދި ޢިލްމުވެރި ބޭކަލެއް. އެކަލޭގެފާނު ޚާއްޞަ ގޮތެއްގަ ޢުމަރު ބުން ޢަބްދުލްޢަޒީޒްގެ ތަރުބިއްޔަތާ ޙަވާލުވެވަޑައިގެން ހުންނެވި. އެހެންވެގެން ރިވާވެގެން އައިސްފައިވޭ، އަހައްމިޔަތު ދެއްވުމުގެ ބޮޑުކަން އަޅުގަނޑުމެންނަށް ހާމަވާ ޙާދިސާއެއްގަ، ތުއްޕުޅުއިރުގަ މަސްޖިދުއް ނަބަވީގެ ފަރުޟު ނަމާދުގެ ޖަމާޢަތަށް ޢުމަރު ބުން ޢަބްދުލްޢަޒީޒަށް ވަޑައި ނުގެންނެވުނީ. އެކަން އެނގިވަޑައިގެން ޞާލިޙް ބުން ކައިސާން ސުވާލު ކުރައްވަނީ، ކޮންކަމެއްހޭ ތިބާ ޖަމާޢަތަށް އައުން މަނާކުރީ؟ ދަންނަވަނީ ތިމަންގެ ބޮލުފުނާ އަޅަން އުޅުމުގެ ތެރޭގަ ވަގުތު ނަގައިގެން ގޮސް ލަސްވީ. އެ ވާހަކަ ޢަބްދުލްޢަޒީޒް ޢުމަރުގެފާނުގެ ބައްޕާފުޅަށް މިޞްރުގަ ހުންނެވި ޚަބަރު ކުރައްވަނީ، މިކަމަކާ ހުރެ ނަމާދަށް ލަސްވެއްޖެ. ކޮންމެއަކަސް ބައްޕާފުޅު ފޮނުވަނީ މީހަކު. އެމީހާ އައިސް އިތުރު ވާހަކައެއް ނުދައްކަވާ ޢުމަރުގެފާނު ދަންނަވަނީ، ބައްޕާފުޅު ވިދާޅުވިއޭ، ބޯ މިހާރު ބޮލުގެ އިސްތަށި ޖެހެނީ ބާލަންށޭ. އެހެންވީމާ، ބޮލުގެ އިސްތަށި ބޭލުމަށްފަހު ދަންނަވަނީ، މީ ތިބާ ފަރުޟު ނަމާދަށް ލަސްވުމުގެ ސަބަބެއްކަމުގަ ވާތީ، މީގެ ފަހުން ބޮލުގެ އިސްތަށި ދިގުކޮށްފަ ނުބެހެއްޓޭ ގޮތަށޭ މި ހަމަޖެއްސީ. މިކަހަލަ ގިނަ ގުނަ ޙާދިސާތަކެއް އެބަހުރި. އެގޮތުން ޞާލިޙް ބުން ކައިސާން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވަމޭ އިންސާނަކު، އެ އިންސާނާގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެންމެ މަތިވެރި ފަރާތްކަމުގަ ހެދިފައިވާ ބޭކަލަކު ޢުމަރު ބުން ޢަބްދުލްޢަޒީޒާ އެއްވަރަށް. މާނައީ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ﷲ ތަޢާލާއަށް ދެވިފައިވާ އަހައްމިއްޔަތާ އެ އިލާހު މަތިވެރި ކުރައްވާ ވަރަށް އެހެން މީހަކު އެކަން ކުރައްވާތަން ތިމަން ދެކެވަޑައެއް ނުގަންނަމޭ. މިފަދަ ވަރަށް ގިނަ ވާހަކަތައް އައިސްފަ އެބަވޭ. އެކަލޭގެފާނަށް ތަޢުރީފު އައިސްފަ ވަނީ ހަމައެކަނި މުސްލިމުންގެ ފަރާތަކުން ނޫން. އެކަލޭގެފާނުގެ ޢަދުއްވުންގެ ފަރާތުން ވެސް އެކަލޭގެފާނަށް ތަޢުރީފު އައިސްފަވޭ. އެގޮތުން ރިވާވެގެން އައިސްފަވޭ، ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް އިސްލާމީ ޚިލާފަތާ ޙަވާލުވެވަޑައިގެންނެވުމަށްފަހުގަ، އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމަށްފަހުގަ، ރޯމަން އެމްޕަޔަރ އެ ދުވަސްވަރުގަ ހުރި، އޭރު އެއީ މުސްލިމުންނާ އެންމެ ޢަދާވާތްތެރިކަން ބޮޑު ވެރިކަން، އިސްލާމީ ޚިލާފަތާ އެންމެ ރުޅިވެރިކަން ބޮޑު ވެރިކަން. އެހެންނަމަވެސް، ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ އަވަހާރަވެވަޑައިގެންނެވުމުގެ ޚަބަރު ލިބުމާއެކު، އޭރުގެ ރޯމަން އެމްޕަޔަރ ރުއިކަމަށް އާދެ. އޭނަ ރޯތީ ސުވާލު ކުރެވުނީމަ ދަންނަވަނީ، ކަލާނގެ ގަންދީ ބުނަމޭ، އެއީ ޢަދުލުވެރި އިންސާނެކޭ. ޢަދުލުވެރި އިންސާނެކޭ. އެފަދަ މަސީލެއް ނުވޭ، މިސާލެއް ނެތޭ. އިންސާނުން ނުކުޅެދުންތެރިކޮށްފިއޭ. އިންސާނުން ހައިރާންވެ އަންތަރީސް ވާންވީ، ދުނިޔޭގެ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ، އޭނާގެ އަޅުކަން ކުރާ ޞައުމާގެ ތެރޭގަ، އަޅުކަން ކުރަން ޚާއްޞަކޮށްފަ ހުންނަ ކޮޓަރިކޮޅުގަ، ދުނިޔޭގެ ހުރިހާ ކަމެއް ދޫކޮށްލުމަށްފަހު، ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރަން އިންނަ ރާހިބު މީހާ މެދުގައެއް ނޫނޭ. އިންސާނުން ހައިރާންވެ އަންތަރީސް ވާންވީ، މުޅި ދުނިޔޭގެ ޒީނަތްތެރިކަމާ މުދަލާ ވެރިކަން ލިބުމަށްފަހުގަ، އަތްދަށަށް ހުރިހާ ބާރެއް އައުމަށްފަހުގަ، އެ ހުރިހާ ޒީނަތްތެރިކަމާ މުދަލާ ތަނަވަސްކަން ފައިބުޑަށް ލުމަށްފަހު، ﷲ ތަޢާލާއަށް ބިރުވެތިވި އިންސާނާއާ މެދުގަ. އެއީ އަމީރުލް މުއުމިނީނެ، މުއުމިނުންގެ އަމީރެއް. މަޝްހޫރު ބޭކަލެއް މާލިކް ބުން ދީނާރު، އެކަލޭގެފާނުގެ ޒާހިދުކަމާ ތަޤްވާވެރިކަމުގަ އިސްލާމީ ތާރީޚުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، މީސްތަކުން ކިޔާ އުޅެޔޭ ތިމަން މާލިކް ބުން ދީނާރު މީ ވަރަށް ޒާހިދު މީހެކޭ، ތަޤްވާވެރި މީހެކޭ. ޙަޤީޤަތުގަ ޒާހިދު މީހަކީ ތިމަންނެއް ނޫނޭ. ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒޭ ޒާހިދު ބޭކަލަކީ. އެކަލޭގެފާނު ދުނިޔޭގެ ތަނަވަސްކަމާ ވެރިކަން ލިބިވަޑައިގެންނެވުމަށްފަހުގަ ޒާހިދުވެވަޑައިގެންނެވިއޭ، ތިމަން ދަންނާށޭ، ތިމަންނައަކީ ފަޤީރު ނިކަމެތި މީހެކޭ. މާނައަކީ ދުނިޔޭގެ ތަނަވަސްކަން މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުޅުއްވަވާ ނުދެއްވަވާ ކަމަށްވާނަމަ، އޭނާ ތަނަވަސްކަމުގެ ޙާލަތުގަ ޢަމަލު ކުރާނެ ގޮތެއް ނޭނގޭ. އެކަމަކު ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒަކީ ޚިލާފަތުގެ ދަރިފަސްކޮޅުގަ އުޅުއްވި، އަރާމު ދިރިއުޅުމެއްގަ އުޅުއްވަމުން ގެންދެވި، ޒީނަތްތެރިކަމުގަ އުޅުއްވަމުން ގެންދެވި ބޭކަލެއް. އެކަލޭގެފާނަށް ވެރިކަން ލިބިވަޑައިގެންނެވުމާއެކު، އެކަލޭގެފާނުގެ މުނިކާފާފުޅު ފަދައިން، ޢުމަރުލް ފާރޫޤު ރަޟިޔަﷲ ޢަންހު ފަދައިން، އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅު ތަފާތު ޢަޖާއިބު ކުރުވަނިވި އިންސާނަކަށް ބަދަލުވެގެން ދިޔަ. ކޮންމެއަކަސް ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒްގެ ބައްޕާފުޅު ޢަބްދުލް ޢަޒީޒް މިޞްރުގެ ވެރިކަމުގަ ހުންނަވަނިކޮށް، އަވަހާރަވެ ވަޑައިގެންނެވި. ރިވާވެގެން އައިސްފަވޭ، އެކަލޭގެފާނު އަވަހާރަވެ ވަޑައިގެންނެވި އިރުގަ ވިދާޅުވަމުން ގެންދެވި ކަމަށް، ތިމަން މީ މިހިރަ ހިނގަމުންދާ ފެން އާރުގެ، ގަސްތަކީ ފުރާތު ކޯރު، ހިނގަމުންދާ ފެން އާރުގެ ފެންތިއްކެއް ކަމުގަ ތިމަން ވީ ނަމަ ކޮންފަދަ ހެއްޔޭ؟ ނުވަތަ ޙިޖާޒު ކަރައިގެ ސަހަރާތަކުގެ ތެރޭގަ ފަޅާ ހެދުނު ތުނަ ނުވަތަ ވިނައެއް ކަމުގަ ތިމަން ވީ ނަމަ ކޮންފަދަ ހެއްޔޭ؟ މީ ތަޤްވާވެރި، ވަރަޢަވެރި ބޭކަލުންގެ ކިބައިން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަމެއް. އެބޭކަލުންގެ ޚާއްޞަކޮށް އަވަހާރަވެ ވަޑައިގެންނެވުމުގެ ވަގުތުގަ، މި ދުނިޔޭގެ ޙަޔާތަށްފަހު އުޚުރަވީ ޙަޔާތާ ބައްދަލުވުމުގެ ވަގުތުގަ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޖަވާބުދާރީ ވާންޖެހޭނެކަން އިޙްސާސް ކުރެވޭ ވަގުތުގަ، އެބޭކަލުން އުއްމީދު ކުރައްވާ، އެބޭކަލުންނަކީ އެއްވެސް އެއްޗެއްކަމުގަ ނުވި ނަމަ ކޮންފަދަ ހެއްޔޭ؟ މަސްއޫލިއްޔަތެއް ނެތް، ޒިންމާއެއް ނެތް، ޤިޔާމަތްދުވަހުން ޙިސާބެއް ކިތާބެއް ނުބެއްލެވޭނެ ފެންފޮދެއްކަމުގަ ނުވަތަ ގަހެއްކަމުގަ ނުވަތަ ދޫންޏެއްކަމުގަ ތިމަން ވެގެން ދިޔަ ނަމައޭ. އެހެން އެފަދަ ތަޤްވާވެރި ބޭކަލެއްގެ ދަރިކަލެއް ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒަކީ. ކޮންމެއަކަސް ޢުމަރުގެފާނު، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ބައްޕާފުޅު ނިޔާވުމާ ގުޅިގެން ނުވަތަ އަވަހާރަވެވަޑައިގެންނެވުމާ ގުޅިގެން އޭރުގަ ޚަލީފާއެއް ގޮތުގަ ހުންނެވީ ޢަބްދުލް މަލިކް ބުން މަރްވާން، މާނައަކީ ޢުމަރުގެފާނުގެ ބޮޑުބޭބޭފުޅު، ގެންދެވީ އަރިހަށް ޢިރާޤު ކަރަޔަށް، ކޫފާޔަށް ގެންދަވާ އަރިހުގަ ބެހެއްޓެވި. އަދި ގާތްކުރައްވަމުން ގެންދެވި ދަރިދަރިކަލުންނަށްވުރެ ވެސް ބޮޑަށް. ސަބަބަކީ ޢުމަރުގެފާނަކީ ޢިލްމު ހުރި ބޭކަލެއް، އަޚްލާޤު ހުރި ބޭކަލެއް، ބުއްދިވެރި ބޭކަލެއް، އުޅުން ހުރި ބޭކަލެއް. އެހެންވީމާ، ޚަލީފާޔަށް ވަރަށް ބޮޑު ފަސޭހަތަކާ އެއްބާރުލުންތަކެއް އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ލިބެމުން ދިޔަ. އެކަލޭގެފާނުގެ ވަރަޢަވެރިކަމާ ތަޤްވާވެރިކަމަށްޓަކާ އުފެދިގެން އައި ލޯބީގެ ސަބަބުން ޢަބްދުލް މަލިކް ބުން މަރްވާން ޚަލީފާ އެކަލޭގެފާނުގެ އަންހެން ދަރިކަނބަލުން ފާޠިމާޔާ، ފާޠިމާ ބިން ޢަބްދުލް މަލިކާ، ފާޠިމާ ބިންތު ޢަބްދުލް މަލިކާ ކައިވެނި ކޮށްދެއްވި. މާނައަކީ މުޅި ޢާއިލާގެ ތެރެއަށް އެކަލޭގެފާނު މިވަނީ ވައްދަވާފަ. އެއަށް ފަހުގަ ޢަބްދުލް މަލިކް އަވަހާރަވެ ވަޑައިގެންނެވި. އޭގެ ފަހުން ވެރިކަމާ ހަވާލުވީ އަޅުގަނޑު ކުރީގަ ވެސް އެންމެ ފުރަތަމަ ސަޢީދު ބުން މުސައްޔިބް ރަޙިމަހުﷲގެ ސީރަތުގަ އަޅުގަނޑު ވާހަކަ ދެއްކިއިރު ދެންނެވި، އެކަލޭގެފާނަށް ހުށައެޅުނޭ ހުވަފެނެއް. އެ ހުވަފެނުގަ އާދެ، ޢަބްދުލް މަލިކް ބުން މަރްވާން ޚަލީފާ މަސްޖިދުއް ނަބަވީގެ މިޙްރާބަށް ހަތަރު ފަހަރެއްގަ ކުޑަކަމު ދާ މަންޒަރު. އެ ތައުވީލު ކުރައްވާ، އެ ހުވަފެނުގެ ތަޢުބީރެއް ގޮތުގަ ސަޢީދު ބިން މުސައްޔިބް ރަޙިމަހުﷲ ވިދާޅުވީ، ތިބާގެ ހަތަރު ދަރިން ޚަލީފާކަން ކުރާނެ. އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އިސްލާމީ ތާރީޚުގަ. އެއީ އަލްވަލީދު ބުން ޢަބްދުލް މަލިކާ، ސުލައިމާން ބުން ޢަބްދުލް މަލިކާ، އަދި ޔަޒީދު ބުން ޢަބްދުލް މަލިކާ، އަދި ހިޝާމް ބުން ޢަބްދުލް މަލިކް. މި ހަތަރު ދަރިން ވެސް އިސްލާމީ ޚިލާފަތުގަ ޚަލީފާކަން ކުރި. ކޮންމެއަކަސް ވަލީދުގެ ޚިލާފަތުގަ، ވަލީދުވެސް އެއީ ވަރަށް ހަމަ ދީނީ ކަންކަމަށް ލޯބި ކުރައްވާ ބޭކަލެއް، ބައެއް ކަހަލަ ކުށްތައް ހިނގާފަ ހުރި ކަމުގަ ވިޔަސް، ހަމަ އެގޮތަށް ޢަބްދުލް މަލިކަކީ ވެސް ދީނަށް ލޯބި ކުރައްވާ ބޭކަލެއް، ބޮޑެތި ޚިދުމަތްތަކެއް ކުރެއްވި ބޭކަލުން މި ތިއްބެވި. އެހެން ނަމަވެސް ބައެއް ކަހަލަ ކުށްތައް ހިނގާފަވި ކަމުގަ ވިޔަސް. ވަލީދު ބުން ޢަބްދުލް މަލިކް ޚިލާފަތަށް އައުމަށްފަހުގަ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް، އާދެ، ވަލީދުގެ ކޮއްކޮ ނުވަތަ އުޚްތުގެ ފިރިމީހާ ފޮނުއްވަވަނީ މަދީނާގެ އަމީރެއްގެ ގޮތުގަ، މަދީނާގެ ވެރިއެއްގެ ގޮތުގަ މަދީނާއަށް. އެހެންވީމަ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 25 އަހަރުގަ ނުވަތަ 26 އަހަރުގަ އެކަލޭގެފާނު މަދީނާގެ އަމީރު ކަމުގަ ވެވަޑައިގެންނެވި. އަޅުގަނޑު ކުރިން ދެންނެވިން، އަނަސް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ މަދީނާގަ ޢުމަރުގެފާނު އަމީރެއް ގޮތުގަ ހުންނެވިއިރުގަ ނަމާދު ކުރެއްވި ވާހަކަ. ކޮންމެއަކަސް މަދީނާގަ އުޅުއްވުމަކީ، އެހެންވީމަ، ޢުމަރުގެފާނަށް އެހާ އާ ކަމަކަށް ނުވެ، އަދި ދަތި ކަމަކަށް ވެސް ނުވެ. އެހެންވީމަ، ޢުމަރުގެފާނު މަދީނާ ގާތްގަނޑަކަށް 6 އަހަރު ނުވަތަ 7 އަހަރު ވަންދެން އަމީރުގެ ގޮތުގަ ހުންނެވި. އެކަލޭގެފާނު ޙައްޤުގެ މަގުގަ ވަރަށް ވަރުގަދަ ބޭކަލެއް ކަމަށް ވާތީ، ޙައްޖާޖު ބުނު ޔޫސުފް އެ ޒަމާނުގަ ކުރަމުން ގެންދިޔަ އަނިޔާތަކާ، އޭނަގެ ނުބައި ޢަމަލުތަކަށް ފާޅުގަ އިންކާރު ކުރައްވަމުން ގެންދެވި ބޭކަލެއް އެއީ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒަކީ. އެހެންވެގެން، ޙައްޖާޖުގެ ޢުމުރުގެ ފަހުކޮޅުގަ އޭނަ ޙައްޖަށް ދާން އުޅޭ ޚަބަރު ޢުމަރުގެފާނަށް، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒަށް ލިބިވަޑައިގެންނެވީމަ، އޭރުގެ ވެރިކަމުގަ ހުންނެވި އަލް ވަލީދަށް ލިޔުއްވަނީ، ޙައްޖާޖު ބުނު ޔޫސުފް ޙައްޖަށް އައި ކަމުގަ ވިޔަސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ރަށަށް އެރިގެން ނުވާނެ. މި މަދީނާގެ ބިމަށް އޭނައަށް ވަދެވިގެން ނުވާނެ. ކޮންމެއަކަސް އަލް ވަލީދު ޢުމަރުގެފާނަށް ކުރައްވާ އިޙްތިރާމާ އެކުގަ، އެކަލޭގެފާނުގެ އެ ބަސްފުޅަށް ޙައްޖާޖަށް މަނާ ކުރި މަދީނާއަށް ވަނުން. ނަތީޖާއެއް ގޮތުން ޙައްޖާޖުގެ ރުޅި ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒުގެ މައްޗަށް އިތުރުވެގެން ދިޔަ، އޭނަގެ ނަފްރަތްތެރިކަން. ކޮންމެއަކަސް އެއީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އޭނަގެ ނުބައިކަމުގަ ތާބިޢީ ބޭކަލެއް، ޞަޙާބީ ބޭކަލެއް، އެހެން ބޭކަލެއް ތަފާތުވާ ކަމެއް ނޫން. އަނަސްގެފާނާ މެދުގަވެސް ވަރަށް އިހާނެތިކޮށް ކަންތައް ކުރި މީހެއް ޙައްޖާޖު ބުން ޔޫސުފަކީ. ޢުމަރުގެފާނު ގާތްގަނޑަކަށް ހައެއްކަ އަހަރު މަދީނާގެ އަމީރުކަމުގަ ހުންނެވުމަށްފަހުގަ، ދެން އެކަލޭގެފާނު އަނެއްކާވެސް ކޫފާޔަށް ބަދަލުވެވަޑައިގެންނެވީ އަލް ވަލީދުގެ ވެރިކަމުގެ ދުވަސްވަރުގަ ހަމަ. ކަންތައް ދިމާވި ގޮތަކީ ލޮބެތި އަޚުންނޭ، އަޅުގަނޑު މި ވާހަކަތައް ގެންނަމުން ދާ އިރުގަ، ތިބޭފުންނަށް މީ މިފަދަ މަޖްލިސަކާ މުނާސަބު ނޫން ވާހަކަ ކަމަށް ހީވެ ލައްވާ ކަހަލަ ބައެއް ވާހަކަ ދެންނެވިދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދަންނަވަން ބޭނުން، އިސްލާމް ދީނަކީ ހަމައެކަނި މިސްކިތުގެ ހަތަރު ފާރަށް ﷲ ތަޢާލާ ބާވާލައްވާފަވާ ދީނެއް ނޫން. ނުވަތަ ރޯދަ ހިފުމާ، ނަމާދު ކުރުމާ، ޙައްޖުވުމާ، ޤުރުއާން ކިޔުމުގެ މައްޗަށް އެކަނި ބާވާލެއްވުނު ދީނެއް ނޫން. އިސްލާމް ދީނަކީ އިންސާނީ މުޅި ދިރިއުޅުމުގެ ނިޒާމް. އެހެންވީމާ، ބަޔަކު މީހުން އެބައިމީހުން ކުޑަކަމުދާނީ ކިހިނެއްތޯ؟ ފާހާނާއަށް ކުޑަކަމުދާ ތަނަށް ވަންނާނީ ކިހިނެއްތޯ؟ ނިކުންނާނީ ކިހިނެއްތޯ؟ އިސްކުރާނީ ކޮން ފައެއްތޯ؟ ފަސްކުރާނީ ކޮން ފައެއްތޯ؟ ކިޔާނީ ކޮން ޢިބާރާތެއް، ކޮން ދުލެއްތޯ؟ ދުލުން ކިޔާނީ ކޮން ޢިބާރާތަކެއްތޯ؟ ކޮން ދުޢާއެއްތޯ؟ ނުވަތަ އިށީނދެ އިންނާނީ، ބޮޑުކަމުދާން، ކުޑަކަމުދާން އިންނާނީ ކޮން ގޮތަކަށްތޯ؟ ބަޔާންކޮށްދޭ ދީނެއްގަ ﷲ ތަޢާލާގެ ޝަރީޢަތް ޤާއިމް ކުރުމުގެ ވެރިކަމުގެ ވާހަކަ ނުދެކި އޮންނާނެތަ؟ ﷲ ތަޢާލާގެ ދީނުގަ ވެރިކަން ހިންގާނެ ގޮތާ، ވެރިކަން ކުރާނެ ގޮތުގެ ވާހަކަ ނުދެކެވި އޮންނާނެތަ؟ ޝައްކެއް ނެތް. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ބާވާލައްވަވާފައިވާ ޙުކުމްފުޅުތައް އިންސާނުންގެ މެދުގަ ތަޠުބީޤު ކުރެވިގެންދާނީ އިސްލާމީ ވެރިކަމެއް އޮވެގެން. ﷲ ތަޢާލާގެ އެދިވޮޑިގެންނެވުމަކީ އެއީ. ކަންދިމާވާ ގޮތަކީ، އަލްވަލީދު އިބްނު ޢަބްދުލް މަލިކް ވެރިކަން ފަހުކޮޅަށް އައިސް މަރުވެދާނެ ކަމުގެ ނުވަތަ އަވަހާރަވެ ވަޑައިގެންފާނެ ކަމުގެ އިޙްސާސް ކުރެވުނީމަ، ގަސްތު ކުރައްވަނީ ވެރިކަން އޭނާގެ ދަރިންނަށް ފުރޮޅާލަން. ވެރިކަމުގެ ގޮނޑިއަކީ އިންސާނީ ޠަބީޢަތުގަ ވަރަށް ދަހިވެތިވާ ގޮނޑިއެއް. އެއިން ދުރަށްޖެހުމަކީ އިންސާނާޔަށް ވަރަށް އުނދަގޫ ކަމެއް. ތިމާ އޭގެ ރަހަ ދެކިއްޖެ ކަމަށްވާނަމަ، ތިމާގެ ދަރިން ވެސް އެ ރަހަ ދެކެން އެދޭ ކަހަލަ ކަމެއް. ފާޑެއްގެ މަސްތެއްވާ ކަމެއް. މީ އަލަށް ދިމާވާ ކަމެއް ނޫން. މީ ތާރީޚު އަޅުގަނޑުމެންނަށް ހެކިދެމުންދާ ސާފު ހެއްކެއް. ކޮންމެއަކަސް އަލްވަލީދު މި ކުރައްވަން ގަސްތު ކުރެއްވި މަސައްކަތްޕުޅާ ގުޅިގެން، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އޭރު ހުންނަވަނީ ވަރަށް އަރިސް ބޭކަލެއް ގޮތުގަ. އެކަލޭގެފާނު ވިދާޅުވަނީ އަލްވަލީދޭ، އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ބޮލުގަ އެބައޮތޭ ބައިޢަތެއް. އެއީ ތިބާގެ އަޚާ ސުލައިމާނަށް ވެރިކަން ދިނުމޭ. ވަލީ ޢަހްދެއް ގޮތުގަ ހުރި ސުލައިމާން އެއީ ޢަބްދުލް މަލިކުގެ ދަރިކަލެއް. މާނައަކީ އަލްވަލީދުގެ އަޚާ، އޭނައަށްވުރެ ހަގު. އެހެންވީމާ ދެން އިސްލާމީ ޚިލާފަތަށް އަންނަން ވާނީ ތިބާގެ އަޚާއޭ، ވަލީ ޢަހްދޭ. މި ޚިޔާލު ދެއްވެވީމާ، ޢުމަރުގެފާނު، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް މިކަމާ އިންކާރު ކުރެއްވީމާ، އެކަލޭގެފާނަށް ޖެހިވަޑައިގެންނެވި ވަރުގަދަ އިމްތިޙާނަކާ ކުރިމަތިލާން. ވަރުގަދަ އިމްތިޙާނަކާ ކުރިމަތިލާން ޖެހިވަޑައިގެންނެވި. އެކަލޭގެފާނު ހައްޔަރު ކުރެވެނީ ވަށައިގެން ބަންދު ކުރެވިފައިވާ ކުޑަ ގޮޅިއެއްގަ، ހުރަގޭގަ، ޖަލުގަ، ވައިކޮޅެއްވެސް ނުވަންނާނެ، އަލިކޮޅެއްވެސް ނުވަންނާނެ ފަދަ ތަނެއްގަ. ބަންދު ކުރެއްވުމަށްފަހު، ތިން ރެޔާ ތިން ދުވާ ވަންދެން އެކަލޭގެފާނަށް ފެންތިކެއްވެސް އަދި ކާއެތިކޮޅެއްވެސް ފޯރުކޮށް ނުދީ އެކަލޭގެފާނު އޮންނަވަން ޖެހިވަޑައިގެންނެވި. އެހެންނަމަވެސް އެކަލޭގެފާނު ކެތްތެރިވެވަޑައިގަންނަވަމުން ގެންދެވި. އިސާހިތަކު މީސްތަކުން އަލްވަލީދުގެ އަރިހުގަ އެކަލޭގެފާނުގެ ސަލާމަތަށް އެދި ޝަފާޢަތްތެރިވަމުން ދިޔައީ. ނަތީޖާއެއް ގޮތުން އަލްވަލީދުގެ ހިތްޕުޅަށް ރަޙުމް ވަދެ އަނެއްކާވެސް ޢުމަރުގެފާނު ނެރުއްވަނީ އެ ހުރަގެއިން. ނެރުއްވިއިރު އެކަލޭގެފާނު ވަނީ ބަނޑުހައި ހޫނުކަމުގެ ސަބަބުން އެކަލޭގެފާނުގެ ކަނދުރާފުޅު ކޮޅަށް ނުބެހެއްޓޭ ފަދައިން ދަތްދޮޅިފުޅު އައިސް މޭމަތީގަ ޖެހޭ ހިސާބަށް ބަލިކަން އިޙްސާސް ކުރެވިފަ. އެއަށްފަހުގަ އެކަލޭގެފާނަށް އެހީތެރިކަމާ ފަރުވާ ދެވުމަށްފަހުގަ ކޮންމެއަކަސް އަލްވަލީދު ވެރިކަން ދޫކޮށްލާފަ ނުވަތަ މަރުވެގެން އަވަހާރަވެގެން ދިޔައިރުގަ ވެރިކަމަށް އަންނަނީ ސުލައިމާން ބުން ޢަބްދުލް މަލިކް. އެއީ ވަލީ ޢަހްދު ގޮތުގަ އެ މަގާމުގަ ހުރި އަޚާ. ސުލައިމާނަކީ ވެސް ޒުވާން ބޭކަލެއް އަދި އަޅުވެރި، ހަމަ އެގޮތަށް ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒާ ގާތްކަމެއް ބަހައްޓަމުން ގެންދެވި ބޭކަލެއް އަދި މަޝްހޫރު ޢިލްމުވެރި ބޭކަލެއް، ހެޔޮލަފާ ބޭކަލެއް ރަޖާ ބުން ޙައިވަ ކިޔާ ބޭކަލަކާ ވަރަށް ގާތް ގުޅުމެއް އޮވޭ. ކަންތައް ދިމާވާ ގޮތަކީ ލޮބުވެތި އަޚުންނޭ ވިސްނަވާ. ސުލައިމާންގެ ވެރިކަމުގެ ވަކި ހިސާބަކުން މާ ގިނަ ދުވަހަކު ވެރިކަމަކު ނުހުންނަވާ. އެއްދުވަހަކު ހުކުރަށް ނިކުމެވަޑައިގެންނެވީ ފެހި ކުލާގެ ފަށުވި ފޭރާމުގެ ހެދުމެއް ލައިގެން. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެނގޭ ފަށުވި ހެދުމަކީ ފިރިހެނުންނަށް ހުއްދަ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް، އެކަހަލަ ބައެއް ކަންކަން، އެކަހަލަ ބައެއް ކުށްތައް ހިނގާފަ އެބަހުރި އިސްލާމީ ޚިލާފަތުގެ ތެރޭގަވެސް. އެގޮތުން ސުލައިމާން މިސްކިތަށް ހުކުރު ދުވަހު ނިކުމެވަޑައިގެންނެވި މަގުމަތީގަ ލޯގަނޑަކުން އަމިއްލަ ސޫރަ ބައްލަވާލުމަށްފަހު، އަމިއްލަ ސޫރަޔަށް ބަލާލުމަށްފަހު މި ވިދާޅުވަނީ، ތިމަންނައަކީ ޒުވާން ވެރިޔާއެއް، ޒުވާން ޚަލީފާއެއް، ކިހާ ޝާއްބަކަމާ ރީތިކަން އެބަހުރި ހެއްޔޭ؟ ކޮންމެވެސް ވަރަކަށް ނަފްސުގެ ތެރެއަށް ބޮޑާކަން ވެރިވެގެން ދިޔަ ހާދިސާއެއް. އެއަށްފަހު އެކަލޭގެފާނު ހުކުރުން ނިމިވަޑައިގެން ވަޑައިގެންނެވި ގޮތަށް ބަލިމަޑުކަމެއްގަ ޖެހިއްޖެ. ފަހަރެއްގަ ވެދާނެ ކޮންމެވެސް މީހެއްގެ އެސްފީނާ ފަދަ ކަމެއްގަ ޖެހުނީ ކަމަށް. ކޮންމެއަކަސް އެ ބަލިމަޑުކަން އެއީ މަރުވެ ދިޔުމުގެ ސަބަބެއް ކަމުގަ ވެގެން ދިޔައީ. އެ ބަލިމަޑުކަން ދެމި ދާން ފެށީމަ، މަރުވެދާނެ ކަމުގެ އިޙްސާސް ނުވަތަ އަވަހާރަވެ ވަޑައިގެންފާނެ ކަމުގެ އިޙްސާސް ކުރެވުނީމަ، އައްރަޖާއަށް ދަންނަވަނީ ތިމަންގެ ދަރިފުޅަށޭ ދެން ވެރިކަން ދޭން ބޭނުން. އޭރު ވަލީ ޢަހްދެއް ގޮތުގަ އެހެން ބޭކަލަކު ނެތް. ދަރިފުޅަށޭ ވެރިކަން ދޭން ބޭނުންވަނީ އައްޔޫބަށޭ. އައްޔޫބަކީ އަދި ބާލިޣުވެސް ނުވާ ކުއްޖެއް. އެހެންވީމަ ރަޖާ ދަންނަވަނީ ކޮންފަދަ ކަމެއްހޭ ތި ކުރައްވަން އުޅެނީ؟ މާދަމާ ކަށްވަޅުގަވެސް ނޯވެވޭނެ ނޫންހޭ މުސްލިމުން ލަޢުނަތް ދެމުންދާތީ؟ ކިހިނެއްހޭ އަމިއްލަ ނަފްސު ނުބެލެހެއްޓޭވަރުގެ ކުޑަކުއްޖަކު އިސްލާމީ އުއްމަތުގެ ޚަލީފާކަން ކުރާނީ؟ ވިސްނާ ފިކުރު ކުރާށޭ. ދެން ދަންނަވަނީ ތިމަންގެ އަނެއް ދަރިފުޅު ދާވޫދު ބުން ސުލައިމާނަށް ވެރިކަން ދޭންވީ ނޫންހޭ. އަނެއްކާ ރަޖާ ދަންނަވަނީ ޤުސްޠަންޠީނިޔާގެ އެ ހުރި މިހާރު ނޭނގެ ދުނިޔޭގަ ހުންނެވި ކަމެއް ވެސް، ތިގޮތަށް ވިސްނުން ނުގެންގުޅުއްވާށޭ. ރަޖާގެ ބޭނުންފުޅަކީ ރަނގަޅު ހެޔޮލަފާ ނިންމުމެއް ސުލައިމާން އަވަހާރަވުމުގެ ކުރީގަ ދެއްވުން. އެއަށްފަހު ވިސްނެވުމަށްފަހުގަ ދެން ސުލައިމާން މި ދަންނަވަނީ ރަޖާއޭ ކިހިނެއްހޭ ވާނީ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް؟ ލޮބުވެތި އަޚުންނޭ ވިސްނަވާ، ޢުމަރުގެފާނަކީ އިސްލާމީ ޚިލާފަތު މި ވާރުތަ ކުރަމުން އަންނަ ގޮތުން ލިބިވަޑައިގަންނަވާނެ ބޭކަލެއް ނޫން. އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ޢަބްދުލް މަލިކަށް ވެރިކަން ލިބިލެއްވި. ބައްޕަ ހުންނެވީ ގަވަރުނަރެއް ގޮތުގަ. ބައްޕާފުޅު، އެހެން ބައްޕާފުޅު އަވަހާރަވީ އެފަރާތަކުން ވެރިކަމެއް ނާންނާނެ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދައްކަވަނީ އެ އިލާހު އިރާދަކުރެއްވި ގޮތަކަށް ކަން ހިންގަވާނެ ކަމަށް ކަން. مالك الملك تؤتي الملك من تشاء، އިރާދަކުރެއްވި ފަރާތަކަށް ވެރިކަން ދެއްވަވާނެކަން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. ދޭތެރެއަކުން ޢާއްމު ނިޒާމު ބަދަލުވެ، މިކަން ހިނގާ ގޮތަށް މި މެދުވެރިވަނީ. ކޮންމެއަކަސް ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ނަން ހުށައެޅުމާ ގުޅިގެން ރަޖާ ދަންނަވަނީ، އޭ ޚަލީފާއޭ، ތިޔައީ ވަރަށް ރަނގަޅު ނިންމެވުމެއް. ތިޔައީ އެންމެ ރަނގަޅު ނިންމެވުމެއް. މީހަކު ނިންމާނެ އެންމެ ރަނގަޅު ނިންމުމަކީ ތިޔައީ. އެހެންވީމާ، ފަތެއްގަ ލިޔުއްވަނީ، ތިމަންނަޔަށް ފަހުގަ ދެން އިސްލާމީ ޚިލާފަތަށް އަންނާނީ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒޭ. ދެން މިހިސާބުން އުފެދޭ ސުވާލަކީ، ބާކީ އަޚުންތަކުގެ މައްސަލަ ދިމާވެދާނެތީ، ރަޖާ ޚިޔާލު ދެއްވަނީ، ދެން ލިޔުއްވާށޭ ބާކީ ތިއްބެވި އަޚުން ޢުމަރުގެފާނަށް ފަހު ވެރިކަމަށް އަންނާނެ ކަމަށް. އެހެންވީމަ ލިޔުއްވަނީ ދެން އޭގެ ފަހުގަ ޔަޒީދު ބުން ޢަބްދުލް މަލިކް، އަދި އޭގެ ފަހުގަ ހިޝާމް ބުން ޢަބްދުލް މަލިކް ވެރިކަމަށް އަންނާނެ ކަމަށް. މިގޮތަށް ފަތެއްގަ ލިޔުމަށް ފަހުގަ ސުލައިމާން އަވަހާރަވެ ވަޑައިގެންނެވުމުގެ ކުރީގަ އުމަވީ ދައުލަތުގެ އޭރު އިސްކޮށް ތިބޭ ބޭކަލުން ޖަމާކުރުމަށް ދަންނަވަނީ، ތިމަން މި ދުނިޔެ ދޫކޮށް ދިޔުމުގެ ވަގުތު ދާދި ކައިރިވެއްޖެ ކަމުގެ އިޙްސާސް އެބަ ކުރެވޭ. އެހެންވީމާ، ތިޔަބައިމީހުން މި ފަތުގެ ތެރޭގަ ލިޔެފައިވާ ނަންތަކަށް އިޙްތިރާމުކޮށް އެބައިމީހުންނަށް ބައިޢަތު ހިފާށޭ. ކޮންމެއަކަސް، ސުލައިމާން ބުން ޢަބްދުލް މަލިކް އަވަހާރަވީ، ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ވެރިކަން ޙަވާލު ކުރެއްވުމަށް ނިންމަވާ، އަދި އެކަމަށް ބައިޢަތު ހިފުމަށް ވަޞިއްޔަތް ކުރުމަށް ފަހުގަ، އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ، މިއަންނަ ހަފްތާގަ ބާކީ ބައި ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲގެ ޚިލާފަތު ލިބިވަޑައިގެންނެވުމާ، އަދި އެކަލޭގެފާނު ޚަލީފާއެއް ކަމުގަ ވެވަޑައިގެންނެވުމަށް ފަހުގަ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅަށް އައި ބޮޑު ބަދަލާ، އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން ފާޠިމާ ބިންތު ޢަބްދުލް މަލިކާ، އެކަމަނާގެ ތަޤްވާވެރިކަމާ، ކެތްތެރިކަމާ، ވަރާވެރިކަމާ ބެހޭގޮތުން، އަދި ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް އަވަހާރަވެވަޑައިގެންނެވުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ އަދި ހެޔޮބަހަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته.